ខ្ញុំបាទអ៊ូចលនៃបដិវត្តការឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តការឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកទី1ដំណឹងក្រៅស្រុកលោកប្រាត់អាដាមនាយកប្រតិបត្តិនៃ Human Rights Watch នៅអាស៊ីអំពាវនាវសូមឲ្យមតិទូទៅកំហៅថ្ងៃ29កក្កដា2018នៅកម្ពុជាថាជាការបោះឆ្នោតព្រោះព្រឹត្តិការណ៍នេះផ្ទុយពីគោលការណ៍នៃលទ្ធិប្រជាធិបតេយ្យរំលោភកិច្ចព្រមព្រៀងប៉ារីសឆ្នាំ1991ថ្ងៃ23តុលាព្រោះខុសពីការបោះឆ្នោតសេរីត្រឹមត្រូវយុត្តិធម៌គឺពុំយកចំណុចនៃគោលការណ៍ទាំងនេះមកអនុវត្តទេគឺជាឆាកល្ខោនធ្វើឲ្យហ៊ុនសែនដឹកនាំប្រទេសហើយធ្វើច្បាប់ស្រេចតែក្បាលចិត្តបង្ខំឲ្យប្រជាជាតិខ្មែរទៅបោះឆ្នោតគំរាមថាមិនផ្ដល់សេវាសាធារណៈនានាបើគេពុំទៅបោះឆ្នោតឲ្យពុំមានម្រាមដៃរលក់ទឹកខ្មៅអានហ្វ្រែលដែលមានសមាជិក26សមាគមជាសង្គមស៊ីវិលនៃប្រទេស16ដូចជា Conference Fix នៅក្នុងប្រទេសកម្ពុជាជាដើមពុំបានបញ្ជូនអ្នកសង្កេតការមកមើលព្រឹត្តិការណ៍ថ្ងៃ29កក្កដា2018នេះទេប្រទេស Nouvelle-Zélande ប្រកាសមកកម្ពុជាងាកមកស្ដារស្ថានភាពឡើងវិញហើយគេប្រកាសថានឹងជួយកម្ពុជាឲ្យមានលទ្ធិប្រជាធិបតេយ្យក្នុងការបោះឆ្នោតសេរីយុត្តិធម៌ក្រៅពីនេះអន្តរជាតិដូចជាសហរដ្ឋអាមេរិកកាណាដាអូស្ត្រាលីកំពុងខកចិត្តលើព្រឹត្តិការណ៍បោះឆ្នោតនៅកម្ពុជាព្រោះជាព្រឹត្តិការណ៍មិនមានលក្ខណៈប្រជាធិបតេយ្យមានការគំរាមកំហែងមានការកម្រិតសិទ្ធិសេរីភាពមីឌៀនិងសង្គមស៊ីវិលអឺរ៉ុបគេប្រកាសថាការបោះឆ្នោតនៅកម្ពុជាមានបញ្ហាដូច្នេះអឺរ៉ុបពុំអាចទទួលយកបានទេនេះគឺជាសេចក្តីថ្លែងការណ៍ថ្ងៃទី30កក្កដា2018នៃលោកស្រី Mogherini ព្រោះលទ្ធផលមិនអាចទុកចិត្តបានទេជាការបោះឆ្នោតដែលផាត់ចោលបកប្រឆាំងសូមរំលឹកថាអឺរ៉ុបគឺជាសហគមន៍តំណាងឲ្យប្រទេសអឺរ៉ុប28 APHR ក៏បានជំទាស់នឹងលទ្ធផលបោះឆ្នោតដែរហើយប្រមាណប្រទេសអាស៊ានថាកុំភ្លេចថ្ងៃ29កក្កដានេះឲ្យសោះបើមានអ្វីៗកើតឡើងទៅអនាគតជាមហន្តរាយខុសប្រក្រតីព្រោះកម្ពុជាបានបិទគេហទំព័រជាង10គេបំផិតបំភ័យគេដឹកជញ្ជូនមនុស្សឲ្យទៅបោះឆ្នោតឲ្យគេដូច្នេះគឺជាព្រឹត្តិការណ៍ខ្វះភាពស្របច្បាប់ជាទូទៅគេសន្និដ្ឋានថាបើអន្តរជាតិមានសហរដ្ឋអាមេរិកអឺរ៉ុបជាដើមឡាក់ដាក់ទណ្ឌកម្មសេដ្ឋកិច្ចទណ្ឌកម្មទូតនោះការអភិវឌ្ឍសេដ្ឋកិច្ចនឹងមានប៉ះពាល់នៅកម្ពុជាព្រោះកង្វះលទ្ធិប្រជាធិបតេយ្យកង្វះការគោរពសិទ្ធិមនុស្សជារួមគេសុំឲ្យហ៊ុនសែនស្ដារស្ថានភាពឲ្យបានឆាប់បប្រឆាំងដែលអាខ្វាក់ហ៊ុនសែនរំលាយចោលពុំទទួលស្គាល់ការបោះឆ្នោតនេះទេនៅ Zimbabwe អឺរ៉ុបបានថ្លែងថាការបោះឆ្នោតនៅពុំទាន់មានភាពជាមូលដ្ឋានស្មើគ្នារវាងបកប្រឆាំងនិងបកកាន់អំណាចនៅឡើយទេតែគណៈកម្មការបោះឆ្នោត Zimbabwe ប្រកាសថាជាព្រឹត្តិការណ៍មានយុត្តិធម៌ត្រឹមត្រូវមានសេរីភាពហើយគេសង្ឃឹមថាគណៈបកកាន់អំណាច ZANU PF ឈ្នះឆ្នោតសភាបានកៅអី2/3ការផ្ទុះកាតវ៉ានៅរដ្ឋធានី Harare ធ្វើឲ្យមានអ្នកស្លាប់ជិត10នាក់ដែលលោកប្រធានាធិបតីដាក់កំហុសទៅលើបកប្រឆាំងហើយគឺព្រោះកងទ័ពបានបាញ់រះលើបាតុករដោយគ្រាប់ពិតលទ្ធផលនៃការបោះឆ្នោតព្រះប្រធានាធិបតីក្នុងពេលនេះដែរនឹងត្រូវប្រកាសនៅពេលខាងមុខនៅប្រទេសអ៊ីរ៉ាក់ផ្នែកសេដ្ឋកិច្ចចាប់ពីឆ្នាំ2005មកដោយប្រទេសអ៊ីរ៉ាក់ពុំមានប្រភពចំណូលក្រៅពីប្រេងកាតគេថ្លែងថាមកដល់សប្តាហ៍ប្រេងកាតបានផ្ដល់ចំណូលមកឲ្យប្រទេសនេះ790ដុល្លារ
ในประเทศกงโกโลกรังเพียแบมบาเชียมเมปะประชังและเชลบานตุลาการประมตอนอันตรายเกิดกัดตุดักปนตเนกี้ให้และสลากอุตโตบานสำราญลึกแรงตุลูกบานโจลตะขนงประเทศกงโกวิ้งลำใบโชชมวดเวเชียประเทศในตะปันใดในคายธนูปีปอนดับลำใบในประเทศนอกเวสหนึ่งประเทศฟังหลังได้ทัดในจุดโปลปีพบโลกห่างเชิงกำปงร้องครัวดาวเซตตันฮะเพียบลางขั้วคือเลือปีสามสับปีองศาในประเทศแอฟริกันทบงกำปงเมียนจอลนาเตรียมเตี๋ยคลั่งคล้าดอกฮอตตะใดปีสหเกลียทมทมในจนสาสอดับใบจจูนปรอจิจิตสักมาวิ่งให้โลกประเทศในตะปันใดรามาโฟซากำปองแต่ปีนัดกายประรัฐธรรมนุนดับใบอนุญาตเอารัฐแอฟริกันทบงดอกยกในทะเลนี้ลอยขมิ้นสำนองเต้าสหเกลียดไอกระจนเจียสาสอนุเตในโกเรคันทบงเก็บบานเถื่อบนตัวตัวอัฐเทียบเตี่ยเฮียนโกเรสลับขนมสังเกตเชื่อมวยโกเรคังจึงลูกตรัมบานปลอดกาทาลูกหนึ่งช่วงประเทศในตะไดอิรังบาเจียกาจำบาดตายชนะดักนอมกาเปียปะในวัดประเทศอิรังชลายท้าลูกประเทศในตะไดรูหานี้หนึ่งปุ่มช่วงลูกตรัมเตในเวเนซุเอลากาปีทั้งไงองเกียติสามสับมวยกากระดาปีปอนรับประมัยนี้ประหารปัจเพรอยในประเทศจนในขนมติกรงบันดัดอากิสนีลูกมัดเดือดโรบันทลายท่าคือเชียวิชัตกรรมปมแมนเจกลมห่อปัจจัยกติโนลายประเทศบารังกำปองชั่วประเทศกาลังกำดาวเซตันฮะเพียบคลั่งคล้าปมได้เมียนซอกจับปีชนำปีปอมประมวยเมาคือหลังกำดาวเช็ดดอลสายสับองศาในเอสปานหนึ่งในโปรตุเกสก็มีระลอกกำดาวเซตันฮะเพียบเลือปีสายสับปีองศาได้สหรัฐอเมริกาบานบัญชงอัตราปนทำไมคือมาภัยปรามเพรย์เลยตุ่มนังชนได้โจสหรัฐอเมริกาดำลายปีร้อยเก้าดอลลาร์เข้าปีมกลมโรงมนถัดละปนตรมรับเพรย์ประเทศจันประกาศท้าหนังต่อต่อดาววิทยากาปนวิ่งที่ปีดำนังขนมสนอกโกโจบอบานพลายทาสันลักชนาวอดบานกาเมียนประหารหกสับเมินสันลักจำนวนเนตรวจปีนัดการเรียบจำบอชนาวเมียนเชียงประบุญเมินเนตโจรมบอชนาวเมียนแปดสปีกเบียดับประเปิลเพรย์คือจราจรเชียงชนำปีปอนดับใบได้เมียนแตรมหกสับประบุญคดีหกสับมวยเพรย์เลิกนี่ประหารเจ็บปะประเจจนยวนเลงปาฮิยกชนะชนาวแตงมาร้อยมาพิพรำไกตัวตัวนี้คือเจียกาปาริชัดในหลับใบปาฮิระบบอาควาฮอนไซน์ได้บานทวีเจียนในยุโรปมันไตรสามสบายชนะหมกหายหมกดอลทั้งไงปีเสียฮะก็จะบดบานตัดตัวบันดังปีปวนปรำร้อยหาสปรำทั้งไงดับมวยเสียฮะก็จะบดประกาศรัฐพอลเชี่ยมันดอกอักษรในแปะกันดาคายใส่ฮะนึ่งเมียนกาประกาศใจอาสนะสเพียเจ็บบันดาสันสมาชิกสเพียทำไมหนังเตยประกาศสุปลเพียโจลำนายขนงคายกัญญาปีปอนดับรำใบอาควะเวียนหนังบังการรัฐพิบาลปาฮีในทั้งไงมาเพยกัญญาการประชุมสเพียปาฮีโครงหนังเทินในทั้งไงดับรำบนกัญญาซ้อมรังสีทลายท้าคือจะรัดแต่พอคลายคลายคนแสนเวอร์อดคอควายปีกาตตัวสควอลหรือมันตัวสควอลหรือปีกาดักตอนกรรมปีบอระเตเวียนหนังคลายเชียนเนยุรัฐมนตรีปาฮิซิลุยจะดักขาดสหรัฐอเมริกแคนาดาออสเตรเลียบารังอังกฤษอัลมาญังสหเพียอรบบานเจนสิกในทลายกามันตัวตัวสกอลกาบอชนาวทั้งไงมาภัยประบุนกะกะดาปีปอนดับประบายนิเต้ปะประช้างประกาศสมกลมอ้อยรัฐพิบาลเนียนเนียนดังกรมหนจุ่มบนปีพบลูกเจ้าฮัทเลคาเลือกกัดปรมเปลี่ยนเนียนเนียเจมวยรบบอบอาควะในยุรัฐมนตรีปาฮีพรุ่งกลายปีทั้งไงมาภัยประบุนกะกะดาปีปอนดับรำไบนี่เต๋อระบบพรมเป็นคือเจระบบข้อฉบับ
คณะปะรัศมีไขมระประกาศด้วยหายทากเกณฑ์ดังมันตตัวสกอลัตพอลบอชนาวนิตีคณะกรรมธิการสเพียร์รบเตรียมเตี้ยอ้อยดอกแรงแกมสคาฉันซาโตปิกาบอชนาวปาฮินี่ให้ฮามบอร์เตมันอ้อยลูกไดโจขนมกัจกาปเตขนมกัมปเชียนี่คือเจตุมลบฉันไปกังเจียูนามอกฮอยได้นิเยเพียซาดอกได้ดอกได้โจกาได้ฉันตตัวสกอลัตพอลในการบอชนาวนี่ตาปมบัญชการลูกไดบอชันโจไปขนมกัมปเชียเตรืออันระเจษรัยเกี่ยมสัตย์ที่เชียร์ใจดำใบเพื่อไอ้นั่นน้อมปฏิเนียมวยในมวยเจสมาชิกองการสหประชาชาติกรุบสัตย์ที่เสรีเพียบประชาชาติครุ่นไอ้กรุบยนตกาบอชนาวเสรียุติท่อสอบตามสตังดาอันระเจษในเอารบในจงชนะปีบอลดับประใบคางมกนี่ในเมียนการประชุมในบริษัทในสวีเราเวียงอาเซียนเอารบอาซีเอารบในสไลปีเปลี่ยนกิจกรรมปีพบโลกคนแสนบานดื้อดองอ้อยประชิดจิตขมายในเอารบได้ประช่างเวียอ้อยเรียบจำขลุ่นเทวปฏิกรรมประช่างเวียอ้อยบานทมเทงตัวเวียมกเอารบให้หนังมกประเทศจุกี้ได้อาคว่าอนาคตในยุรัฐมนตรีปาฮีในกัมพูชาประกาศมนแบบนี้ปีพรุ่งเวดังฉบับท้าตัวเจวิตไตตีนาก็หนังเม้นประเจจิตขมายเงือบเทือปฏิกรรมประช่างได้โดยฉะนั้นดำใบกำอวิบะมกเวียกอประกาศแบบนี้สำหรับไตประเจจิตขมายกลายสลบครบตีตีเวียบัญเจติทาเวียนังไตเอรอปีทั้งไงดับประบายดอทั้งไงมาภัยปรามตุลาปีปอนดับประบายให้เวียถ้าประเทศเอรบกิทุนตรอนหนังปฏิกรรมในประเทศเจ็ดขมายประช่างหนังเวียรถในขนมปะเรบบอดปัจจบอนเชียร์บอบเรย์ไซเดริชานกระเอาปีเมียนระบบขมายกระหอมปอลปอดหนังระบบฮอนไซน์เรจิเนยมตีปีปอลปอดตีปีเมามาห้าพยนตร์ไรหนังไตรแต่การเบียนเจ็ดไรคาเทียดในกัมพูชีพรุ่งสองกลมกัมพูชีกำปองตะตัวบานกำได้กันแต่คลังลางคลังลางหัวปีมร้อยองศาให้อาจไล่เงาโหดแต่ตอนปีไปเลยองศาเดือดไปขังหมกบ่าที่มวยอันตรายผมอาจปนรถเพลิงไพรหรือพนมเพลิงบานตอนเปรย์เวลีตีที่ปีบานแนบบังการอากีภัยคืออาขวะในยุรัฐมนตรีปาฮีนั่งระบอบเวียนในแต่บันโตรถบ่มพลายอ้อยสังกุมขมาแช่สันโทสันเทือบันโตเตี้ยขมิ้นชกขมิ้นชาวแบบนี้ที่ใบบาประจิจิตขมายปุ่มคอมนอมคะแนนปรองเปรียบเรามัดโชบายลดเพลิงอ้อยบานสำรัดมนเมียนกาชาบแช่เจียกีภัยนิตีปฏิบัติกาชุกดังอาจกรบกรองมหาพยนตรายนิบ้านปลัวเกนังอันวัดติดตามตัวสนะวิสัยปฏิบัติกาชุกขนงซอนแต่เพียบขนงซอนแต่ซอกสอบตามลัทธิประเจตปไตยนังยุติท่อประปะเดวัดกาชุกเมนโกกาชาวลืมมูลฐานสติมนุษย์สอบตามทอมลอยองกาสหประเจติสอบตามสกเรตรายกาเจสกรในสติมนุษย์ชนะมวยความประมวลรสายสับประบายหายเกนังสหกาเจมวยอันตรายเจสเรย์เมียนสหรัฐอเมริกาเอรอบออสเตรเลียแคนาดาญี่ปุ่นเกาหลีคังทบงและนังเทเจมวยโปรตีคละในอาเซียนให้ระวังบางเชียมหันตรายจากที่ภัยหรือพนมเพลิงหนึ่งแช่ชาบกัมพูชามาดองติดจะได้ขาดพวกขนมระบบอาควะปัจจบันสถาบันรับเนียนเนี้ยนั่งเราเลี้ยเทียดข้อพิอัตในดาวอาณาธปไตยอย่างทมเทงหนึ่งการเมียนเจ็ดตัวเตอร์พวกอาวัยวะหนึ่งตุ๊กแจงปีกลมนัดสมาระได้เงือบบะเบาในประเทศเจ็ดขมายกัมพูชาหรืออำนาจในระบบอาควะฮอนซานในยุรัฐมนตรีปาฮีผมอาจกรบกรองการเงือบบะเบาในปรัฐมาเจมนุสเจียบานเต้พวกระบบอาควะเวียตรตราพวกเกเราตกเกจะซับเดริชานแต่ตัวตัวเว้นคือเกจจะมนุษย์เจียดได้เมียนรัตเพียบสมัตเพียบอาจบังกราบสเพียวะกะเตเดริชานในกรมอาควะฮอนไซนในยุโรปมันตรีปาฮีที่มวยพร้อมเปิดรายการในการประเทศคือจะอมเปิดรายการเดริชานหนึ่งนวมอ้อยเมียนปฏิกรรมประชังปีสังคมขมายปีมนุษย์เจียดขนองสลบหนึ่งกลายสลบเจริญขาดหนึ่งปีอันตรายเจียดเจียดพองโดยเอาไว้ได้การเมียน
มกให้ปีสำนักองการสหประชาชาติปีสหรัฐอเมริกาออรอบออสเตรเลียแคนาดานูเวลซีลองละนั้นอาเจงปีพนักมวยในสังคมประกาศครวนไอ้แต่มาลองพรุ่งอมนัดประกาศผมอาบังกาดนึงเรศาอ่อยเมียนยศติดทอขนมสังคมบานเต้เชี่ยรวมตีนาเมียนกาเก็บสังกัดตีนูนังเมียนกาเงือบเรือบำระรูปิภพโลกคือเชื้อสังคมตรวจตราโดยมนุษย์เจียตปุ่มแมนตรวจตราโดยกรมเดริชานแบบอาควะฮอนซานดังระบอบเวียนิเตอาควะเวียประกาศอุดปรอมเมียนขมายประชังเวียนในเอรอบเอาปรอมโมกเนียมออกประชังเวียนในบริเซลในโปรตุเกสขนองกรอบคันเวียนมอกชุบชุมเจกัมปูเจมวยเอรอบอาซีเจมวยเอรอบอาเซียนหนึ่งในโปรตุเกสปีทั้งไงดับประมาณใบตัวละเราหดนอนทั้งไงมาภัยปรามตัวลาปีปอนดับรำใบเวียหะโดยเจือเอือปีกาอันเจอเมดักนอมปาฮีกัมปเจียนี่ปีสหกรมอรบดาเกอันเจอเมดักนอมเนียนเนื้ออาเซียนเนื้ออาซีมอกจะใจเขเนียปีเรื่องเป็นนิจกรรมละเวียหนึ่งคล้ายจะบกกลมวยนึกน้องประวัติประเทศกัมปเจียลายหนึ่งพดลคลันซอยอาเซาในจนเชียดขมายในประเทศขมายในเลือปีพบโลกในขนมเอรอบโดยชนะอาควาออนไซน์หนึ่งคลาเจียเนยุอรอดมนตรีปาฮีชวบชนาวดอยระบายทปนพนัยเลงปาฮีแต่มเนียเวียประช่างหนึ่งประเจียเจ็ดขมายพอประช่างหนึ่งมาเตอันตรเจ็ดพองสี่ปีประวัติเมียนานาในกรมยุนประเจียเจ็ดในมวยในมวยขนมโลกได้รู้กล่าวอาณาในกรมในประเทศมหาอำนาจนามวยเกบานเรือบอมระในเปลนามวยเชียบิเซในขนมสมัยอินเทอร์เน็ตนี่แต่มาดองประเทศยุนผมอาจกัดยกกอดตรอลบ่บังโกลพรมประตูโจดได้ขมาดอกเมียนโตไปดอกปลาอาขวะฮอนแซนในยุรัฐมนตรีปาฮีกันเจวีอายองวีนูลาประเทศเจ้าขมาเกมียนสถิตไรเพียบเงือบต่อว่าตัวเจียตามสถิตมนุหรือก็ตามกำลังอาวุธก็ได้แต่ปฏิบัติการชุกเตรียมเตี้ยประเทศเจ้าขมายกสถิตมนุเพื่อจะอุปกรณ์เตรียมเตี้ยไอเกรียดปีอาณาในกรมยุนที่ใบจักรพรรดิสัตกัจจันบังหังปีกลุ่มเลียบชีวเพียบกลุ่มเลียบตรอบทนในประเทศเจ็ดขมายนังนวินิโยกันจันมาฟยาในกัมปเชียประเทศจันโกแต่โยธาประเทศเจ็ดขมายปมแมนเจสัตเดริชานเต้คือเจ็บปลรัตในประเทศมวยได้เมียนสมาในจองจำปมแมนเจสัตเดริชานได้เกิดมาสำหรับสีดำใบรั่วทมทอดหายสลับตะเวนนูไลมนุษย์เจ็ดเกิดการมาดำใบรั่วพองคือรั่วเมียนสถิตใส่เพียบโดยฉะนั้นเกี่ยปมอาจโยลพร้อมออยประเทศมวยเถื่อกาเกงประวันเศรษฐกิจดำใบยกเตจังจำนโยบายจะยุติศาสจะเศรษฐกิจบำรามหาอำนาจประเทศทมในครองโลกนูไลกัมพูชาตรกายุติท้อสำหรับบำราประชาชนขมายพองสำหรับบำรามนุษย์ชาติพองที่บุญพรัวแต่วัตเมียนในอำเภอปกระลุยดอลช่างขนองนิตรดับเพียบพรัวอาไว้ไว้ท่านกล่าวอำนาจในอาควะฮอนแซนในยุโรปมันตรีปาฮีเจ้ามูลฐานบังการอายุติท้อขนองสังคมรับนาฬิกาปัจจุบันอนุญาตเอารับอำนาจเวียประพฤติอำเภอปกระลุยครบติดที่เจ้าประปอนทองนิตรดับเพียบดุชนะประชิดจิตขมายครบสระตบได้ตรงกลัวถิ่นรวมคะแนนทั่วจำนวนสลบรอบสั้นปลุกจนโรงครัวปีกาชบามยกตะไดในกัมพูชาเมียนชิดมวยเลียนเนี่ยให้กรมอาขวะเวียเจนเนี่ยบ่มพลางรอบทนไพรเชอร์รายชบามยกลอยจิตขมิ้นดำลาเพียบดุชนะอายุติดทอดในทะเลได้เจ้าอายุติดทอดดอกทมเทงน้อมอ้อยประชีจิตขมายมวยเลียนเนี่ยรองครัวรวดมาให้ global delusion ในเมทวีริชาร์ดโรเจอร์สบันดาเปียพดังจำนัวเอาจนโรงครัวขมายตตุลากาปรมตอนอนตระเจ็ดไอซีซีให้ในการประเจนเนตอว่ารกยติทอดในคลีเจอสำนองสอมสรบเตาบานระบอบอาควะฮอนซานจับดักปนตะเนียเกียโดยสหกรมลอเปียงบริไกลาบังกอ SOS ปูจันตงและคลาสเตาจวบปนตะเนียเกียระโฮดปัจจบันโดยเจนเนใส่เทปวันนี้จะดามพรัวสถาบันรัฐปุ่มไอกระเรีย
ียอะสมัติเพียปกเราลุยบอมราแต่อาควะนึ่งเราบอเวียได้เจอเราบอปกเราลุยเจอประปอนเพราะสถาบันต่างอ้อรอบปีสถาบันนักตุลากากรมปูสถาบันกรมประชาธรรมนุนกองตัวปลินและกองบากองเรียอาวุธฮัตกององกระเกกาเปียอาควะโดยใช้ปะประชังนึ่งประจิตเจ็ดขมาเจียมมนุษย์เชียดผมอายต่อตัวบานยุติแต่ทอเชียสติสไรเพียบโดยปรักดอตเตในประเทศดอตเตโดยชนะกาปตุเจ็บปะเดวัดเจ็บพนมเพลิงสังกมนังเตรแต่การเมียนจะได้ฆ่าพระปัจจบันกัมปเชียคือเจอระบบอานิเตรดระบบแบบนี้ผมอายรัวบานยูเตเวียนหนังสลับในเปรชนพลัดกาเตียดปีดำไหนหรือก็เปรและความเตาจับดามเมียนจุมโฮตรีตรุษหรือบาอันตรเจ็ดจับดามละสมปิดสันตะกันสมปิดตูดสมปิดนโยบายละคลังคลาหรือก็เชื่อบรรจบได้เวียนบรรอาชมานบ้านคือประเจจิตอย่างมูลเงือบสำหรับเจ้าก้าซองสักโดยในอิรักสำหรับสดัมฮุเซนโดยในลิบีสำหรับกาดาฟิละเอาไว้เจ็บประสัตเพียบในอันตรกุมในอันตรเจตคือตามสัมปิดตูดสัมปิดสันตะกันสัมปิดนโยบายสัมปิดเป็นนิจกรรมโดยเชียนสหรัฐอเมริกาเอรอบออสเตรเลียเก็บปรองเปรียบกำรัดวีซ่ามันเอาไอ้ปัวเวียโจประเทศเกหรือก็บังเกาะตรอบสัมบัติหรือหามปัวเวียมันเอาดอกซีเจมวยปัวรัดเกเจดามสัมปิดเนียเนียแต่งอ้อในให้ได้จะฮัดพอจุ่มรุ่นเอาชนะดักนอมขมาเตอร์อานาคตกดกูเจดักกาเพื่อเอาไอ้ดอกบอบในกัมปเชียคลาเชียนดอกบอบนิเตรัดบำบัดอำเภอปกระลุยโดเจียเอาไว้ไว้ได้เมียนใจในคลองกัดปรำเปลี่ยนมาไพ่ใบตะลาไม่ความปรำบัวเลยกายสมุ่ยคือตีมุ่ยเพื่อเอากัมปเชียไอเกเรียเมียนปรณะเพียบตักได้ตีปีเพื่อเอาประเจี๊ยบไม้เมียนสถิสไรเพียบรูขนองระบบเสรีกรุบสถิมนุกรมเอาโดยระบบปอลปอดหรือกระบบอาควะฮอนแซนปอลปอดตีปีโดยชนะอาควะไตรแต่ชกรถไพรหรือบ่อนแถมกรมห้องเนียเนี้ยเพื่อเอากัมปเชียหรือไพรนี้แชสันโทสันเทอบันต่อเตี้ยนี่คือเจ้าโกลจุ่มห้อนโยบายเชิดได้กู้แต่อาควะเห็นหนึ่งเมียนจากใดกลาหันเทเวอากรรมปเจียเมียนหลับที่ปเจียตะปไตยหลังวิ่งคือเทเวอากรรมปเจียนักปเจียเจ้ามาจากมูเมียนสถิตสไรเพียบโกรบสไรเพียบซาลาปอดเมียนสังคมซีวิลเทเวอาเมียนวัตยุกษัตริย์ไอกระเรียละปเจียเจ้ามาเตรยยลปีมหันตรายในอากีภัยได้หนึ่งแชสันโทสันเทิงหายเตรยปรองเปรียบเรียบจำกาเปียขลวนกลมอ้อยเพลิงเปรยในปฏิอานิเตรักแบบนิกาเมียนบ้านเกตรเรียบจำปัจจัยกติสมาระใดกาเปียเพลิงแช่เปรยได้ใช้ระบบอย่างมูลโดยชนะเกตรแช่ปนลดเพลิงเปรยตามนิเตรักตามสัจจะเพียบตามกาบสัสสาจิตโปลคือกลมอ้อยเมียนมหันตรายสลับปัจจิตขมาจารันเตียดอันเชิงหายบานเจียกจปรมเพลิงปารีมาภัยใบตุลามวยปอนปรำบุญโดยกายสมุยใจท่าเอากัมปเชียคลายเจริบบอบไอกระเรียดเมียนโปรณะเพียบตักใดหายมันตรลอบคลายแต่เจริบบอบดักกาโดยสมัยปอลฟอดเตตเอาไว้เจ็ดตัวสนะวิสัยในปะในวัดกาชุกคือกิเช่าเลสมัตตะเพียบในประเจจิตขมายจับตังปิชนามปิปอนดับมวยเมาปะในวัดกาชุกคำบันดอกบันดาลกาโยดังระบบประเจจิตขมายดับใบตกตลกมเอาเมียนกาวลตรลอบเจริบบอบดักกาแบบระบบปอลฟอดหอนแสนรวมเรียระบบนิเตรศปฏิวัติการชุกเชาเลสกรรมมาเพียบนะครับรายงานจัดในประจิตเจ็ดขมาได้จ้องเทเวอไอสังกุมขมาจังมูลคลายเจียมเมตภูมิไอกระเรียเมียนปรณะเพียบตักได้คลายเจียนิเตรศเมียนหลักที่ประจิตตะปไตยโกรบสถิสไรเพียบมนุษย์เจียดโดยชนะประเทศมหาอำนาจจะกระปวดเนียเนียปมไอเทเวเพียงเทเวพโกในขนมประเทศกัมปเชียได้เมียนประเจจิตเชียนและแจดังนุไลคือตามกาทวายกรรมประเจคลายเชียนิเตรศกรุปสถิมนุกรุปสมารใดในสถาบันอนตรเจตเนียนี้ให้รู้เฉมวยอนตรเจตกล่าวชัดในทอมลอยองกาสหประเจจิตปุ่มมือเงยสถาบันอนตรเจตโดยผู้อาลีเฮตรปองอาควะฮอนแสนปัจจบันได้เชียเนี่ยนอมเปียกาเปียระบบอาควะในยุรัฐมนตรีปาห
ដែលបំបត្តិអយុត្តិធម៌គ្រប់វិស័យក្នុងសង្គមក្នុងសេដ្ឋកិច្ចក្នុងនយោបាយក្នុងការអប់រំការផ្ដល់សេវាកម្មបង្កើតការងារទេសចរណ៍គឺតាមការបង្កើតនឹងពង្រឹងរបបនីតិរដ្ឋឲ្យបានគង់វង្សជានិច្ចនិរន្តរ៍ជារួមគឺធ្វើឲ្យកម្ពុជាមានស្ថាប័នឯករាជ្យបំរើប្រយោជន៍កម្ពុជានិងប្រយោជន៍ប្រជាជាតិខ្មែរដូច្នេះគឺតាមការចាក់គ្រឹះស្ថាប័ននីតិរដ្ឋនានាសហការជាមួយអន្តរជាតិជាមួយប្រជាជាតិខ្មែរតាមការអនុវត្តលទ្ធិប្រជាធិបតេយ្យជានិច្ចនិរន្តរ៍ក្នុងការធ្វើច្បាប់នានាសម្រាប់គ្រប់គ្រងពលរដ្ឋខ្មែរជាមនុស្សជាតិពុំមែនធ្វើច្បាប់ដើម្បី ពង្រឹងអំណាចបកអំណាចជនផ្ដាច់ការបំរើអាណានិគមយួនឬបំរើចក្រពត្តិសេដ្ឋកិច្ចចិនទេព្រោះរបបផ្ដាច់ការនីមួយៗអាចបំបាំងវត្តមានរបបផ្ដាច់ការថ្មីមួយទៀតនៅពីក្រោយដោយពាក្យបារាំងថាអាងត្រាំងធ្វើអង្កាសេអាណូត្រព្រោះបារតេសភ្លើងមួយបើកហួសទៅហើយហើយរថយន្តម៉ូតូនិងអ្នកដំណើរនាំគ្នាឆ្លងផ្លូវរថភ្លើងនេះដោយពុំគិតថានឹង មានរទេះភ្លើងមួយទៀតមកពីក្រោយទេនោះពួកគេអាចនឹងស្លាប់ព្រោះតែមើលមិនឃើញរទេះភ្លើងថ្មីមួយទៀតដែលមកពីក្រោយរទេះភ្លើងចាស់ដូច្នេះ បដិវត្តការជួបត្រូវតែបង្កើតឲ្យបានហើយពង្រឹងនយោបាយអភិវឌ្ឍសេដ្ឋកិច្ចដើម្បីសង្គមគិច្ចនិងសុខុមាលភាពនៃប្រជាជាតិខ្មែរទាំងមូលដើម្បីជាបញ្ចប់រដ្ឋអំណាចត្រូវការពារពង្រឹងលទ្ធិប្រជាធិបតេយ្យតាមការគោរពឆន្ទៈនៃប្រជាជាតិខ្មែរព្រោះប្រជាជាតិខ្មែរពុំមែនជាសត្វទេរឆានទេគឺជាមនុស្សជាតិអ្វីៗដែលគេទទួលបាននៅក្រោមរាជរដ្ឋាភិបាលនោះដែលសូមក្រឡុំ មួយនយោបាយមនោគមវិជ្ជាចិនយួនហើយដែលបង្កើតបានជារបបខ្មែរក្រហមសម្លាប់ប្រជាជាតិខ្មែរជាង3លាននាក់គឺប្រជាជាតិខ្មែរពុំទាន់ភ្លេចនៅឡើយទេដូច្នេះកម្ពុជាត្រូវតែរំលំជនផ្ដាច់ការរំលំរបបផ្ដាច់ការដេញអាណានិគមយួនហាណូយត្រួតពិនិត្យនយោបាយចក្រពត្តិសេដ្ឋកិច្ចចិនជាថ្មីនៅកម្ពុជាហើយបណ្ដោះបណ្ដាលឲ្យប្រជាជាតិខ្មែរចំនួនថ្មីអាចក្លាយជាអ្នកនយោបាយ សច្ចរិតភ្លឺស្វាងស្រឡាញ់សិទ្ធិសេរីភាពនៃមនុស្សជាតិគឺប្រជាជាតិខ្មែរជាអ្នកសាហាជាតិស្នេហាសន្តិភាពអាចអនុវត្តបាននៅការគោរពសិទ្ធិមនុស្សក្នុងគំនិតស្មារតីនៃធម្មនុញ្ញអង្គការសហប្រជាជាតិនិងស្របតាមសេចក្តីថ្លែងការណ៍ជាសកលនៃសិទ្ធិមនុស្សនេះហើយជាក្តីសង្ឃឹមនៃប្រជាជាតិខ្មែរហើយក៏ជាក្តីសង្ឃឹមនៃបដិវត្តន៍ការឈប់សម្រាប់រំដោះមាត្រ ភូមិកម្ពុជានិងរំដោះប្រជាជាតិខ្មែរគ្រប់ទិសទីទាំងក្នុងស្រុកទាំងក្រៅស្រុកជម្រាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តន៍ការជោគទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ